الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. فإن خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންގެ އުމުރުގަ އަންނަ އެންމެ މުހިއްމު މަރުޙަލާއަކީ، ކޮންމެ އިންސާނެއްގެ ވެސް ދުނިޔޭގެ ހިސާބަށް ހުރެއްޖެ ކޮންމެ މީހަކަށް ދިމާވާ މަރުޙަލާއެއް، އެއީ ޒުވާންކަމުގެ މަރުޙަލާ. މިރޭގެ މި ދަރުސް ޚާއްޞަކުރެވިފަ މިވަނީ، ޒުވާންކަމުގެ އުމުރު ހެޔޮގޮތުގަ ހޭދަކުރުމާ ބެހޭގޮތުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އެމީހެއްގެ އުމުރު އެހިސާބަށް ދަންމަވާފި ކޮންމެ މީހަކަށް އެމީހާގެ އުމުރުގަ ޙަޔާތުގަ ލިބިގެން އަންނަ އެންމެ މުހިއްމު ވަގުތުތަކަކީ އެއީ ޒުވާންކަމުގެ ވަގުތު. ދުނިޔޭގެ އެކި ތަންތާނގަ ޒުވާންކަމުގެ މަރުޙަލާ ނުވަތަ އުމުރު ތަފާތު ގޮތްގޮތަށް ކަނޑައަޅާފަ އެބަ ހުރޭ. އެއް މުޖްތަމަޢުން އަނެއް މުޖްތަމަޢަށް ޒުވާންކަމުގެ އުމުރު ކަނޑައެޅުމުގަ ތަފާތުވޭ. އާންމު ގޮތެއްގަ 40އާ ހަމަޔަށް ވަރަށް ގިނަ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ޒުވާންކަމުގެ އުމުރުގެ ގޮތުގަ ނުވަތަ އޭގެ މައްޗަށް ދާކަމަށް ވަނީ ނަމަ އެއީ ހަރު މީހުންގެ ނުވަތަ ބޮޑެތި މީހުންގެ އުމުރުގެ ގޮތުގަ ތަފާތު އެކި އެކި ވިސްނުންތައް އެކި އެކި މުޖްތަމަޢުގަ އެބަ ހުރޭ. ރާއްޖޭގެ ވިސްނުމަށް ބަލާލާ އިރުވެސް ޒުވާންކަމުގެ އުމުރު ހަމަ މިކަހަލަ ގޮތަކަށް ގާތްގަނޑަކަށް ވިސްނުން ކަމާބެހޭ އިދާރާތަކުން ވެސް ގެންގުޅުއްވަނީ. ޒުވާންކަމުގެ އުމުރަކީ ވަރަށް ގިނަ ގޮތްގޮތުން މުހިއްމު އުމުރެއް. އިސްލާމް ދީނުގަ އެހެންވެގެން މި އުމުރަށް ވަކިން ޚާއްޞަ ކަމެއް ދެއްވާފަވޭ. އުމުރަށް ބަލާލާ އިރުގަ ޒުވާންކަމުގެ އުމުރު، އެ ޒުވާންކަމަކީ ލާ ހެދުމަކުން، މީހާ ދައްކާ ވާހަކަޔަކުން ވާ އެއްޗެއް ނޫން. ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ވަރަށް އުމުރުން ދުވަސްވީމަ ވެސް ވަރަށް ކުޑަކުދިން ލާ ކަހަލަ ހެދުން ލާގެން އުޅޭ ބައެއް މީހުން. އެ އަދި ހެދުން ލިޔަކަސް އެމީހުން ޅައެއް ނުވެއްވާނެ. އެއީ އުމުރުގަ ޙަޔާތުގަ ދިރިއުޅުމުގަ އަންނަ ވަކި މަރުޙަލާއެއް. ނުވަތަ ބައެއް އުމުރުން ދުވަސްވީ މީހުން ވަރަށް ޒުވާނުން ދައްކާ ކަހަލަ ވާހަކަ ދައްކާ މީހުން އުޅޭ. އޭގެ ސަބަބުން ވެސް އެމީހުންނަކަށް އެ އުމުރެއް އަނބުރާ އިއާދައެއް ނުވެއްވާނެ. އެމަ، ތިމާ ހެދިބޮޑުވަމުން އައިސް އެމީހާ މި ކަޑަތުކުރާ މަރުޙަލާތަކުގަ، ޙަޔާތުގަ އުމުރުގަ ކަޑަތުކުރާ މަރުޙަލާތަކުގަ އަންނަ މަރުޙަލާޔަކަށް މި ކިޔަނީ ޒުވާންކަމުގެ ދުވަސްވަރެއް ނުވަތަ ޒުވާންކަމުގެ އުމުރޭ ވެސް. މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑު ޚާއްޞަ ސަމާލުކަމެއް މި އުމުރަށް ދެއްވާފަވޭ. ތިބޭފުޅުން ފުންކޮށް ވިސްނާލާފި ކަމަށް ވަނީ ނަމަ، މުޅި ދުނިޔޭގެ ސަމާލުކަން ވެސް ހުއްޓިފަ ވަނީ ޒުވާނުންނަށޭ ބުންޏަސް އެއީ ގޯހަކަށް ނުވާނެ. މުޖްތަމަޢުތައް ފަސާދަ ކުރަން ބޭނުންވާ މީހުންގެ ވެސް އަމާޒަކަށް ވަނީ ޒުވާނުން. މުޖްތަމަޢުތައް ރަނގަޅުކުރަން ބޭނުންވާ މީހުންގެ ވެސް އަމާޒަކަށް ވަނީ ޒުވާނުން. އެއީ ކީއްވެގެން؟ އެއީ މުޖްތަމަޢެއްގެ މައި ބަދަޔަކީ ޒުވާނުން. އެ މުޖްތަމަޢުގެ އާރާ ބާރަކީ ޒުވާނުން. އެ މުޖްތަމަޢެއްގެ ކުރިމަގު ބައްޓަން ވާނީ އެ މުޖްތަމަޢެއްގެ ޒުވާނުން ހެދިބޮޑުވާ އެމީހުންގެ ވިސްނުމާ ފިކުރު ހުރި ގޮތަކަށް. އެހެންވެ، މި އުމުރު ވަރަށް މުހިއްމު އުމުރެއްގެ ގޮތުގަ، ނުވަތަ މި މަރުޙަލާ ވަރަށް މުހިއްމު މަރުޙަލާއެއްގެ ގޮތުގަ މި އޮންނަނީ އެހެންވީމަ. އެހެންވީމަ، ދުނިޔޭގަ ޤައުމުތަކުން ނުވަތަ ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުން، ސިޔާސީ އެކި އެކި ފަރާތްތަކުން، މިހެން ގޮސް އެކި ފިކުރުތަކުގެ މީހުން ވެސް އަމާޒު ހިފާފަ މި ހުންނަތަން މި ފެންނަނީ ޒުވާނުންނާ ދިމާއަށް، ޒުވާނުންނަށް، ޒުވާނުންނަށް، ޒުވާނުންނަށް އަބަދުވެސް. ހަމަ އެގޮތަށް އިޞްލާޙީ މަސައްކަތް ކުރާ، ދީނީ ކަންކަން ކުރާ، ދީނީ ޢިލްމުވެރިންނާ ދީނީ އެ ބޭފުޅުން ވެސް ޒުވާނުންނަށް އެކި އެކި ޕްރޮގްރާމްތަކާ، އެކި އެކި ވޯކްޝޮޕްތަކާ، އެކި އެކި ސެމިނާތަކާ، އެކި އެކި ދަތުރުތަކާ، އެކި ކަންކަން ހަމަ ޒުވާނުންނަށް އަމާޒު ކުރެވިފައިވަނީ. މި އުމުރުގެ ދައުރު ބޮޑުވީމަ. އަޅުގަނޑުމެންގެ ދީނުގަ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރަށް މުހިއްމު ދައުރެއްގެ ގޮތުގަ މި ދައުރު ދެކެނީ. ނުވަތަ މި މަރުހަލާ ދެކެނީ. ކީރިތި ޤުރުއާނުގަ އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ މި މަރުހަލާތަކަށް އިޝާރާތް ކުރައްވާފަ އެބަވޭ. އެންމެ ފުރަތަމަ މަންމަގެ ބަނޑުގަ ކުއްޖަކު އޮތުމަށް ފަހުގަ އެ ކުއްޖާ ދުނިޔެއަށް އުފަންވެ، ކުޑަކުއްޖެއްގެ ގޮތުގަ އުޅުމަށް ފަހުގަ ދެން އޭނަ ޒުވާން އުމުރަށް ފޯރާ، ދެން އެ ޒުވާންކަން އަނެއްކާ ބަދަލު މިވަނީ މުސްކުޅި މީހެއްގެ އުމުރަށް އަނެއްކާވެސް އޭނަ ދަތުރު ކުރަމުންދާ ދިޔުން. ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. ﷲ ތަބާރަކަ ވަތަޢާލާ ތިޔަބައިމީހުންގެ މާންގެ ބަނޑުން ނެރުއްވިއޭ. ދެން އޭގެ ފަހުގަ وجعل لكم السمع والأبصار والأفئدة. އިވުމާ، ފެނުމާ، އަދި ހިތުގެ އެ ވިސްނުމާ، ފިކުރު ކުރުމާ، މި ކުޅަދާނަކަން ލެއްވިއޭ. އެ ތިޔަބައިމީހުން ޝުކުރުވެރި ވުމަށްޓަކައި. ތިޔަބައިމީހުން އެއްވެސް އެއްޗެއް ނޭނގި ތިއްބާ، ﷲ އެގޮތަށް ކަންތައް ކުރެއްވިއޭ. وجعل لكم السمع والأبصار والأفئدة. އެހެންވީމަ، މި މަރުހަލާތަކަށް އިޝާރާތް ކީރިތި ޤުރުއާނުގައި ކުރައްވަނީ، ކުޑަކުއްޖެއް ގޮތުގަ އޭގެ ފަހުގަ ބޮޑުވެ، ތަޞައްރަފް ފުދި، މި އަދި އޭގެ ކުރިން އަޑުއެހުމާ، އިވުމާ، ފެނުމާ، މީއްޗިހި އައިސް، މިވެސް ތަރައްގީ ވަމުން، ތަހުޒީބު ވަމުން، ކުރިއަރަމުން އައިސް، އޭގެ އެންމެ ވަރުގަދަ އެއްޗެއް މީހުން ބުނީމަ ދެނެގަނެވޭ ވަރަށް، މީހުން އެ ބަލާ އެއްޗެހި ސިކުނޑީގަ ރަނގަޅަށް ހަރުލާ ހިސާބަށް ގޮސް އެމީހާ ތަރައްގީ ވަމުން ކުރިއަރަމުން މި އަންނަނީ. އެމަ އިންސާނާ މި އަންނަ މަރުހަލާ، ޒުވާންކަމުގެ މަރުހަލާއަކީ ވެސް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާ މަރުހަލާ. މި އަންނަ މަރުހަލާތަކަށް އިޝާރާތް ކުރައްވާ އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، الله الذي خلقكم من ضعف ثم جعل من بعد ضعف قوة ثم جعل من بعد قوة ضعفا وشيبة. الله الذي خلقكم من ضعف. ﷲ ތަބާރަކަ ވަތަޢާލާ ތިޔަބައިމީހުން ބަލިކަށި ކަމެއްގެ ތެރެއިން އުފެއްދެވި. އަޅުގަނޑުމެން ބަލިކަށި އެއްނޫންތޯ މާމީހާގެ ބަނޑުގެ ތެރޭގަ އޮތް އިރުގަ؟ ވަރަށް ބަލިކަށި ނިކަމެތި. މަންމަ ކެއީމަ އަޅުގަނޑުމެންނަށް ކެވެނީ. އޭގެ ފަހުން ވިހާގެން ވެސް ހަމަ ނިކަމެތި ހާލުގައެއް ނޫންތޯ؟ ރުއީމާ ވާހަކަ ދައްކާކަށް އެނގެނީއެއްނު. ހިނގާ ބިނގާ ވެވެނީއެއްނު. ކަމަކާ ވިސްނާ ފިކުރު ކުރެވެނީއެއްނު. ހުރިހާ ކަމަކަށް ވެސް އަޅުގަނޑުމެން ކުރާ ކަމަކީ ރުއިން. ބަނޑުހައިވިޔަސް ރޮނީ. ތަނަކަށް ތަދުވިޔަސް ރޮނީ. ސާފުތާހިރުވާން ބޭނުންވެގެން އެކަހަލަ ކަމެއް ދިމާވިޔަސް ރޮނީ. ހުރިހާ ކަމަކަށް ވެސް ރޮނީ. ދެން އެއްޗެހި މާނަ ކޮށްގެން ދިރިތިބި ބަޔަކު މައިންބަފައިން އަޅުގަނޑުމެންނަށް އަޅާލަނީ. އެހެމަ، ﷲ ވަޙީ ކުރައްވާފަނީ، الله الذي خلقكم من ضعف. ނިކަމެތި ކަމެއްގެ ތެރެއިން، ޟަޢުފެއްގެ ތެރެއިން ﷲ ތިޔަބައިމީހުން އުފެއްދެވި. އެ ހާލަތު، ފުރަތަމަ ހާލަތު. ދެން އޭގެ ފަހުގަ، ثم جعل من بعد ضعف قوة. އެއްކަލަ ބަލިކަށި ހާލަތު ހުރެފަ ދެން ބާރު ދެއްވިއޭ. އެއްކަ ޒުވާން އުމުރަށް އާދެވުނީ. ކުރީގަ ހިނގާ ބިނގާވެ ނޫޅެވޭ. ދެފިޔަވަޅެއް އަރާއިރަށް ވެއްޓެނީ. މީހަކު ބުނާ އެއްޗެއް ރަނގަޅަކަށް ނުވެސް ވިސްނޭ ނޭނގެ، ހަނދާނެއް ނުހުރޭ، ކުޑަކުޑަކޮށް އުޅުނީ. ބޮޑުވަމުން ބޮޑުވަމުން އައިސް ޒުވާން އުމުރަށް އަންނަނީ. ހަރުވަނީ. ޤުއްވަ، ބާރު ޖެހެނީ. ثم جعل من بعد قوة ضعفا وشيبة. އަނެއްކާ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެއްކަލަ ބާރުގަ ހުރި އިންސާނާ އަނެއްކާސް ބަދަލު ކުރައްވަނީ، ނިކަމެތި ކަމާ މި މުސްކުޅި ކަމަށް ބަދަލު ކުރައްވަނީ. އެހެމަ މި އިންސާނާގެ މި ދަތުރު ކުރާ މަރުހަލާތައް މި ހަމަ ކުޑަކުޑަ ރުކެއް ފަޅާގެން، ބޮޑުވަމުން، ހެދެމުން، ފޯދެމުން، އައިސް އޭގަ މޭވާ އަޅާ، މި ކާށި އެއްޗެހި އަޅާ، ގޮބޮޅި ކާށި އެއްޗެހި އެޅުމަށް ފަހުގަ ދެން އެ ރުއްތަކަށް ވެގެން ދޭނުތޯ ގޮތެއް. މުސްކުޅިވެ، ބާވެ، ފަންތައް ވީދި، ވެއްޓި، އެގޮތް މިގޮތް ހަމަ ގޮސް އެއްކަލަ ރުއް އޮއްސިގެން ދާނެ. އިންސާނާ ވެސް ހަމަ މިހެން މިވަނީ. އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންގެ މޫނު ލޯގަނޑުން ފެންނާތީވެ، އަޅުގަނޑުމެންނަށް އަންނަ ބަދަލު، ނޭނގެނީ. އެކަމަކު، އެ ހިނގާ މަރުހަލާތައް ކޮންމެ ދުވަހަކީ ކޮންމެ ބަދަލެއް އެހެން އަންނަމުން، އަންނަމުން އައިސް. އެހެންވީމަ މިސާލަކަށް ތިން ހަތަރު އަހަރު ކޮށްފަ ނުފެނި ހުންނަ މީހާ ފެނުނީ އޭނަ އިނގޭނެ އަނެކަކަށް އައިސް ހުންނަ ބަދަލު ވަރަށް ބޮޑަށް. އެހެމަ މި އުފެދިގެން މި އަންނަނީ އެގޮތަށް ޒުވާން އުމުރަށް އައިސް ޖާގަ ވަރުޖެހި ވަރަށް ބާރުގަދަ ޖޯޝާ ފޯރި އޭނަގެ ހުންނަނީ. ދެން އެ ހިސާބުން އޭނާ އޮއްސޭ އަތަށް އެ އަޅަނީ. ޤުރުއާނުގެ އިޝާރާތް ކުރެވިފައިވަނީ އެ މަރުހަލާތަކަށް. އެ މަރުހަލާތަކުގެ ތެރެއިން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ޒުވާންކަމުގެ މަރުހަލާ މީ އެންމެ މުހިއްމު މަރުހަލާއަކީ. ކީއްވެގެން ޒުވާންކަމުގެ މަރުހަލާ އެންމެ މުހިއްމު މަރުހަލާ މިވަނީ؟ ޒުވާންކަމުގެ މަރުހަލާ އެންމެ މުހިއްމު މަރުހަލާ މިވަނީ، މުޅި އުމުރުގަ އަންނަ މި މަރުހަލާއަކީ މި އެންމެ ބާރުގަދަ މަރުހަލާ، ވަރުގަދަ މަރުހަލާ. ކެރުން، ޖެހިލުން ކުޑަކަން، ބާރު ހަށިގަނޑުގަ ހުރުން، ވިސްނުމާ ފިކުރު އެންމެ ވަރުގަދައަށް ހުރުން، މި މަރުހަލާތަކެއް މި އަންނަނީ ވަރަށް ވަރުގަދައަށް އޭނާ ހުންނަނީ އެ ގަޑީގަ. އެހެންވީމަ ރަނގަޅު ކަމެއްވެސް އެންމެ ރަނގަޅަށް ކުރެވެނީ އެ ގަޑީގަ. ނުބައި ކަންކަން ވެސް އެންމެ ގަދައަށް ކުރަނީ އެ ގަޑީގަ. އެއީ ބާރާ ޖޯޝުގަ ހުންނަނީ. ބައެއް ފަހަރަށް އެ ބާރާ ޖޯޝުގެ ބޭނުން ބުއްދީގެ ހަމަތަކާ ޚިލާފަށް ކުރީމާ ކުށުގެ ތެރެއަށް ވެސް އަރާގަންނަނީ. ނުބަލަ، މިސާލަކަށް ދެން ވާނީ ކިހިނެއް ކަމެއް؟ މަގުމަތީގަ ދުއްވާފަ ދަނީ މި ލައިޓުގަ ކުޑައިރުކޮޅަކު މަޑުކޮށްލަން ޖެހެނީ. އޭނަ ނުވިސްނާ. އޭނަ ވިސްނަނީ ކީއްކުރަންހޭ މަޑުކުރަންވީ ދާންވީއޭ. އެ ޖޯޝާ ފޯރި އަންނަނީ. އެކަމަކު ދެން ދިޔާމަ ދެން ވެދާނެ ގޮތެއް އަސްލުގަ ވިސްނާލަން ޖެހޭ. އެހެންމަ ބުއްދި ބައެއް ފަހަރަށް މި އުމުރުގަ ބޭނުންކުރާވަރު ކުޑަވުމުގެ ނަތީޖާއަކީ، ޖޯޝާ ފޯރި ބުއްދީގެ މައްޗަށް ވެރިވެގަތުމުގެ ނަތީޖާއަކީ، ބައެއް ފަހަރަށް ކުށުގެ ތެރެއަށް ފައިބާގަންނަނީ. ބޭފުޅުންނޭ، މި މަރުހަލާ މުހިއްމުވާ ސަބަބަކީ، މީ އެންމެ ވަރުގަދަ މީހުން ވަރުގަދަކޮށް ތިބޭ މަރުހަލާ. އެހެމަ ހެޔޮކަންކަން ކުރަން ބޭނުންވާ މީހާ، އެ މީހާއަށް އެންމެ މުހިއްމުވާނީ ކޮން މަރުހަލާ؟ މި މަރުހަލާ. އެއީ ނަމާދު އެއްޗެހި ގިނައިން ކުރެވޭނީ މި މަރުހަލާގަ. ހުޅުހުޅުގަ ރިއްސަން ފެށީމަ، ދެން ބިގުދުވެ ހަދަން ފެށީމަ، ތަދުވާން ފެށީމަ، ނުކުރެވޭނެ ޒުވާނާ ކުރާ ވަރަކަށް. ހަމަ އެގޮތަށް މިސާލަކަށް ސުންނަތް ރޯދަ އެއްޗެހި ހިފަން އުޅޭ މީހާ، ޒުވާންކަމުގަ އެކަން ރަނގަޅަށް އޭނާ ކުރެވޭނެ، ދުވަސްވީމަ އުނދަގޫވާނެ ކަންކަން ކުރަން. ހަމަ އޮންނާނެ އެގޮތަށް ހުރިހާ ކަމެއްވެސް. އެހެމަ އެ އުމުރުގަ ހެޔޮ ރަނގަޅު ކަންކަން ގިނަ ކުރެވޭތޯ ބަލަންޖެހޭނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތުގަ އެ އުމުރުގެ އެހެންވެގެން އެހާ ބޮޑަށް އެ ފާހަގަކުރައްވަނީ، އެ އުމުރުގަ މީހުން ހެޔޮމަގުގަ ތިބުމަކީ އެއީ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށްވާ ކަމެއް. ނުބައި ކަންކަމަށް ބޮޑަށް ވަދެވުމުގެ ފުރުސަތު މި ބޮޑުވެގެން ދަނީ މި އުމުރުގެ ތެރޭގަ. އެހެން ވެގެން އެ އުމުރުގަ އެމީހާގެ ނަފްސު ސަލާމަތް ކުރެވިއްޖެ މީހާޔަށް އުފާވެރި ޚަބަރު އެ ދެއްވަނީ. سبعة يظلهم الله في ظله يوم لا ظل إلا ظله. ކުޑަކަމެއް ނޫނޭ. ކުޑަކުޑަ ހަދިޔާއެއް ނޫނޭ. ކުޑަކުޑަ އިނާމެއް ނޫނޭ. ޢަރުޝީގެ ހިޔަލުން ހިޔާނޫން އެއްވެސް ހިޔަލެއް ނުވާ ދުވަހުގަ، ޤިޔާމަތް ދުވަހު ޢަރުޝީގެ ހިޔަލުން ހިޔާ ލިބޭ ހަތް ބާވަތެއްގެ މީހުންގެ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފާހަގަކުރައްވަނީ ކޮންބައެއްގެ ވާހަކަ؟ ޒުވާނުންގެ ވާހަކަ. وشاب نشأ في عبادة الله عز وجل، أو كما قال صلى الله عليه وسلم. ޒުވާނާ އޭނާގެ އެ ޒުވާން އުމުރު ﷲ އަށް އަޅުކަން ކުރުމުގަ ހޭދަކުރާ މީހާ. އޭނާގެ ހަށިގަނޑު، އޭނާގެ ވިސްނުން، އޭނާގެ ފިކުރު ﷲ އަށްޓަކާ ދީފަ ހުންނަ މީހާ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ޤުރުބާނީއެއް، އޭގެ ބަދަލު ބޮޑުކޮށް ލިބެން ޖެހޭނީ. އެހެން ވެގެން އެވަރުގެ ބޮޑު އިނާމެއް އެ ލިބެނީ ޢަރުޝީގެ ހިޔަލުން ހިޔާ ލިބޭ މީހުންގެ ތެރޭގަ. ކުޑަކަމެއް ނޫނޭ އެކީ. ޒުވާން އުމުރުގަ މުޅި މީހުންތައް މަގުގެއްލި ޖޯޝާ ފޯރީގަ އެމީހަކަށް ވާ ނުވާ އެ ކަންކަމުގެ ތެރޭގަ މީހުން ހެލި ފެލިވަމުން ދާއިރުގަ ތިމާ ފަރުޟު ފަސް ނަމާދު ކޮށްގެން، ހެޔޮ ޢަމަލުތައް ކޮށްގެން، ކީރިތި ޤުރުއާން ކިޔަވައިގެން، މައިންބަފައިންނަށް އަޅާލައިގެން، ދަރިން ލިބިއްޖެއްޔާ، ދަރިން ތިބިއްޔާ، ދަރިންނަށް އަޅާލައިގެން، ހެޔޮ މަގަށް ރަނގަޅު ޒުވާން އުމުރެއްގަ އެމީހާ ކޮންޓްރޯލް ކޮށްގެން ނަފްސު ބަލަހައްޓައިގެން ގެންގުޅެން އެމީހާއަށް އެނގިއްޖެއްޔާ، ނުވަތަ އެމަގުން އޭނާ ދެވިއްޖެއްޔާ، އެއީ ވަރަށް ބޮޑު ޤުރުބާނީއެއް އޭނާ އެވީ. އެހެން ވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިނާމު ބޮޑު ކުރައްވާފަ ވަނީ. ﷲ ގެ ދީނުގަ އެހެންވެ އިނާމު ބޮޑު ކުރައްވާފަ ވަނީ. އެއީ އެންމެ ބޮޑު އެއް އިނާމު. ޢަރުޝީގެ ހިޔަލުން ހިޔާ ލިބުން. ހުރިހާ އެންމެން އެކަމަށް ބޭނުންވާނެ. އެކަމަށް އެންމެން އެދޭނެ. އެކަމަކު، ޒުވާން އުމުރު ރަނގަޅު ގޮތުގަ ހޭދަކޮށްފި މީހާޔަށް އެ ނަސީބު އެކަން ލިބިގެން ދާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ. ބޭފުޅުންނޭ، މި އުމުރަކީ ވަރަށް މުހިއްމު އުމުރެއް. ހަމަ އެގޮތަށް މި މަރުޙަލާޔަކީ މީހާގެ އުމުރުގަ އަންނަ އެންމެ މޮޅު މަރުޙަލާ. ކީއްވެގެން އެންމެ މޮޅު؟ ކޮންމެ މީހެއް ކައިރިން ވަކިވަކިން އަހާބަލަ. ކޮން މަރުހަލާއެއްހޭ ބޭނުންވަނީ؟ ކޮންމެ މީހަކުވެސް ބޭނުންވަނީ ޒުވާންކަން. އެ ޒުވާންކަން އެންމެން ވެސް ބޭނުންވާނީ. އެއީ އެކަމަކު އަބަދު ހުންނަ މަރުހަލާއެއް ނޫން، އަބަދު ހުންނަ ވަގުތެއް ނޫން އޭކީ. އެހެމަ ޒުވާންކަން ބޭނުންވާތީ ބައްލަވާ. މުއުމިނުތަކުން ދުނިޔެ މަތީގަ ހެޔޮ ޢަމަލު ކޮށްގެން ރަނގަޅަށް އުޅޭ ﷲ ގެ އަޅުތަކުން މާދަމާ ޤިޔާމަތް ދުވަހު ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވަރުގެ ވައްދަވާ އިރުގަ، ސުވަރުގެ ވަންތަވެރިން މިތިބެނީ ޒުވާން އުމުރުގަ. މުސްކުޅި ގޮތުގައެއް ނޫން، ޅަކުދިންގެ ގޮތުގައެއް ނޫން، ޒުވާން އުމުރުގަ. ބައެއް ރިވާޔަތްތަކުން ޙަދީޘްތަކުން އެނގޭ ގޮތުގަ ގާތްގަނޑަކަށް 32އަކަށް 33އަކަށް އަހަރުގަ. އެއީ އެންމެ ޒުވާން އުމުރު. އެހެމަ ސުވަރުގެ ވަންތަވެރިން މިތިބެނީ ޒުވާން އުމުރުގަ. އެހެމަ އެބަ އެނގޭ އުމުރުގަ ޙަޔާތުގެ އެންމެ މުހިއްމު، އެންމެ ބޭނުންތެރި ނުވަތަ އެންމެ މީހުން ތިބެން ބޭނުންވާނެ އުމުރަކީ ޒުވާން އުމުރު. ހެޔޮ ޢަމަލު ކޮށްގެން ދުނިޔޭގަ މުސްކުޅިކަމާ އެއްކޮށް ނިމިގެން ދިޔަޔަސް، އެމީހާ ސުވަރުގޭގަ ހުންނާނެ ޒުވާނެއްގެ ގޮތުގަ. އިނގޭތޯ؟ އެހެންވީމަ މި އުމުރު މުހިއްމު ވަނީ އަސްލުގަ. ހަމަ އެގޮތަށް ބޭފުޅުންނޭ މި ޒުވާން އުމުރުގަ މި ޙަޔާތުގަ އަންނަ މަރުހަލާތަކުގެ ތެރެއިން އެންމެ ދިގު މަރުހަލާއަކީ ވެސް ޒުވާން އުމުރު. މަރުހަލާތަކުގެ ތެރެއިން އެންމެ ދިގު މަރުހަލާއަކީ ޒުވާން އުމުރު. އެހެމަ ޒުވާންކަމުގެ މަރުހަލާ އެންމެ ދިގުވެފަ، އެހެމަ އޭގެ އިމްތިޙާނު ބޮޑުވާނެ. އެމީހާ ކުރިމަތިވާ ކަންކަން ބޮޑުވާނެ. ޤިޔާމަތް ދުވަހު ޢަރުޝީގެ ހިޔާ ނޫން އެއްވެސް ހިޔަލެއް ނުވާ ދުވަހުގަ އެބަ ސުވާލު ކުރެވޭ. ޤިޔާމަތް ދުވަހު ސުވާލު ކުރެވޭބާ؟ ކޮން ކަމަކާ؟ لا تزول قدما عبد حتى يسأل عن أربع. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ކީކޭ؟ ހަތަރު ސުވާލެއް ވެއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުންގެ ފައިތިލަ ބިންމަތިން ގުޑުވާ ނުލެވޭ. މާނަޔަކީ ކޮބާ؟ ކޮންމެ މީހަކާ މި ސުވާލު ކުރެވޭނެ. ހަތަރު ސުވާލެއް. އެ ސުވާލުތަކުގެ ތެރޭގަ އަންނަ އެއް ކަމަކީ، عن عمره فيما أفناه. އޭނަގެ އުމުރު ހޭދަކުރީ ކިހިނެއްތޯ؟ وعن شبابه فيما أبلاه. އޭނަގެ ޒުވާން އުމުރު ފަނާކުރީ ނުވަތަ މުސްކުޅި ކުރީ ކިހިނެއްތޯ؟ ބައްލަވާ، އުމުރުގެ ވާހަކަ އައިމަ އުމުރު ހޭދަކުރީ ކިހިނެއްތޯ އައިމަ ސުވާލުގެ ތެރޭގަ އުމުރުގެ ހުރިހާ ކަމެއް ވަންނާނެތާ؟ އެކަމަކު ވަކިން އަދި ޒުވާންކަމުގެ ސުވާލެއް އެބައާދޭ، ޒުވާންކަން ހޭދަކުރީ ކިހިނެއްހޭ؟ އެއީ މިދަންނަވާ ޙާލަތު ތަފާތުވާތީ. މުއްދަތު ދިގުވެފަ، ކަންކަން ކުރުމުގެ ބާރު ﷲ ދެއްވާފަ. އެހެންވެ އިމްތިޙާނު ނުވަތަ ސުވާލު ވަކިން އެ ވަގުތާ ބެހޭ ގޮތުން އެބަ ކުރެވޭ. ކިހިނެއްތޯ ޒުވާންކަން ހޭދަކުރީ؟ އަޅުގަނޑު ދަންނަވަންވީމެއްނުތޯ؟ ޒުވާން އުމުރުގަ އެ ބައެއް ފަހަރަށް ގޯސް ހެދެނީ ނުވަތަ ގިނައިން ހެދުމުގެ ފުރުސަތު މި އޮންނަނީ. މުސްކުޅި އަތަށް އެޅީމާ އާންމު އުސޫލަކީ އެ މީހާ ރަނގަޅު މީހަކަށް ބަދަލުވުން. އެ މީހާ ވިސްނާނެ ދެން ތިމަންނާ ދުނިޔެއަށްވުރެން ކައިރި އަނެއް ކޮޅެއް. އެހެމަ ހެޔޮ ކަންކަމުގެ ތެރެއަށް ދާނެ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްތަކުން އެނގެނީ، މުސްކުޅި އުމުރަށް ފޯރީމަ ދެން ނުބައި ކަންތައް ކުރަންޏާ އަދި މާ ނުބައޭ. އެއީ އެ އުމުރަކީ މީހާ ތައުބާވާން އަސްލު ހޭރޭ ވިސްނުންތެރި މީހެއް ވެއްޖިއްޔާ އެމީހާއަށް ޢިބުރަތް ފިލާވަޅު ލިބެންވީ. ތިމާގެ ޒުވާން ގާ ހަށިގަނޑުގަ މިހާރު މިހިރީ ރޫޖެހިފަކަން. ތިމާގެ ގާގަ ވަރުގަދަކޮށް ހުރި މަސްތަކުގެ ބާރު މިހާރު ކެނޑިއްޖެކަން. ތިމާގެ ކަޅުކުލައިގަ ހުރި އިސްތަށިތައް މިހާރު ހުދުވެއްޖެކަން. ތިމަންނާޔަށް މިހާރު އުމުރުގަ މިހާ ދުވަސް ފާއިތުވެގެން ހިނގައްޖެކަން. އެހެން ވެއްޖެ އެފަދަ ހެޔޮ ރަނގަޅު ވިސްނުމަކުން ވިސްނާ މީހާ އަބަދުވެސް ބަލާނީ ކީއްކުރަން؟ ދެން ކުރިއަށް އޮތް ދުވަސްތައް ރަނގަޅު ކުރެވޭތޯ. އެމަ ޙަދީޘްތަކުން އެނގޭ މުސްކުޅި އުމުރަށް ދިޔާމަ ނުބައި ކަންތަކަށް އަންނަ މީހާ އަދި މާ ނުބައޭ. އޭގެން އެބަ ދޭހައިން އެބަ ވޭ. ޒުވާނުންނަށް އެކަހަލަ ކަންކަން ކުރިމަތިވުމުގެ ފުރުސަތު ބޮޑީ. އޭގެ މާނައެއް ނޫން ޒުވާނުން އެކަންކަން ކުރާށެކޭ. ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ތެރޭގަ ހަރު ބަހެއްގެ ގޮތުގަ ނުވަތަ ކިޔާ އުޅޭ ބަހެއްގެ ގޮތުގަ ބުނޭ، ދެން ހުރި ދުވަހަކު އެ މަސްކާށި ކެވޭނީ ކިޔާފަ، އެ ނުބައި ކަންކަމަށް ދަލީލު ނަގާކަމަށް. މުޅިން ވެސް ނުބައި ކަންކަން ކުރަން މީގެ ދަލީލު މި ނަގަނީ. އެހެންނެއް ނޫނެއްނުތޯ މާނަ ނަގަންވީކީ. މީގެ މާނަ ނަގަންވީ، ބަލަ ހެޔޮ ކަންކަން ކުރަން ނަގަންވީ ނޫންތޯ؟ ހަމަ ބާރު ހުއްޓެއްނުތޯ ހެޔޮ ކަންކަން ކުރެވޭނީ. އޭގެ މާނަ ބަދަލު ކުރަންވީ ރަނގަޅު ކަންކަމާ ދިމަޔަށް. ރަނގަޅު ކަންކަން ވެސް ކުރެވޭނީ ޒުވާން އުމުރުގަ ގާގަ ވަރު ހުރެގެން، ބާރު ހުރެގެން. އެހެންވީމަ މި އުމުރަކީ ބޭފުޅުންނޭ ވަރަށް މުހިއްމު އުމުރެއްގެ ގޮތުގަ މި އޮންނަނީ. އިސްލާމް ދީން ކުރީގެ އުއްމަތްތަކުގަ ވެސް ﷲގެ ޝަރީޢަތްތައް މި ދެންނެވި. މިސާލަކަށް މޫސާގެފާނުގެ ޒަމާން ނުވަތަ އެނޫން ވެސް ބައެއް ޒަމާންތަކުގަ އެ ބޭފުޅުން ނަބީބޭކަލުންނަށް ތަބާވެ ދީން ފެތުރުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކޮށްފަ ވާތަން މި ފެންނަނީ ޒުވާނުން. މޫސާގެފާނުގެ ޒަމާނުގަ ވެސް އެކަލޭގެފާނަށް ތަބާވެ ދީން ކުރިއެރުމަށް މަސައްކަތް ކުރި ބަޔަކީ ޒުވާނުން. ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، فما آمن لموسى إلا ذرية من قومه. މޫސާގެފާނަށް ތަބައެއް ނުވެޔޭ، އީމާނެއް ނުވެޔޭ، އެކަލޭގެފާނުގެ ތެރެއިން، ގައުމުގެ ތެރެއިން ބަޔަކު ފިޔަވާ. ޢިލްމުވެރިން ވިދާޅުވެފައި ޒުވާނުންގެ ވާހަކައެއް. ހަމަ އެގޮތަށް އެހެން ބައެއް އުއްމަތްތަކުގަ ވެސް ޒުވާނުން އަދާކޮށްފަ ހުރި ދައުރަށް އިޝާރާތް ކީރިތި ޤުރުއާނުގަ ކުރައްވާފަ. ތިބޭފުޅުން ހުކުރު ދުވަހުގަ ކަހްފު ސޫރަތް ވަރަށް ގިނައިން ވިދާޅުވާނެ. ކަހްފު ސޫރަތް ވިދާޅުވާ އިރުގަ އެ ސޫރަތުގެ ތެރޭގަ އެބައާދޭ ޒުވާނުންގެ ބައެއްގެ ވާހަކަ. ގައުމުގެ ތެރޭގަ ﷲގެ ޝަރީޢަތާ ﷲގެ ދީނާ ޚިލާފަށް ކަންކަން ކުރުމަށް ރަސްގެފާނަކަށް ހުރި ނުވަތަ ވެރިޔަކަށް ހުރި މީހާގެ ކަންކަން އައުމާ ވިދިގެން އެބޭފުޅުން ޒުވާނުން ކޮޅެއް އެމީހުންގެ ދީނުގެ ހިމާޔަތުގަ ސަލާމަތަށް ރައްކާތެރިކަމަށް ގައުމު ދޫކޮށްލާ ނުކުތީ. إنهم فتية آمنوا بربهم وزدناهم هدى. ﷲ އެ ޖަމާޢަތުގެ ނުވަތަ އެ ގުރޫޕުގެ ބޭފުޅުންނަށް، އެ ޒުވާނުންނަށް ބެހޭ ގޮތުން ވަޙީ ކުރަނީ، إنهم فتية آمنوا بربهم. އެއީ ޒުވާނުން ކޮޅެކޭ. އެމީހުންގެ ވެރި ރަސްކަލާނގެއަށް އެބައިމީހުން އީމާންވި، وزدناهم هدى. ތިމަން ﷲ އެބައިމީހުންނަށް ތެދުމަގު އިތުރުކޮށްދެއްވީމޭ. އެ މަގުގަ އެމީހުން ނުކުތީ. ﷲ ބޮޑު ސިންގާ މުޢުޖިޒާތެއް އާދަޔާ ޚިލާފު ކަމެއް މެދުވެރިވި. އެތައް އަހަރުތަކެއް ވަންދެން އެމީހުން ނިދާފަ ތިބެ، އެމީހުންގެ ހިމާޔަތުގަ އެތާ ކުއްތާއިން އޮވެ، މިހެން ގޮސް ކަންތައްތަކެއް ބައިވަރު އެބައިމީހުންނަށް މެދުވެރިވެގެން ގޮއްސަ އެވަނީ އެއީ ޒުވާން ޖަމާޢަތެއް ދީނަށްޓަކާ، ދީނުގެ ހިމާޔަތުގަ ރައްކާތެރިވާން ވެގެން ނުކުތް ބައެއް. ބޭފުޅުންނޭ، ހަމަ މި ހަގީގަތް އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނަށްވެސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަރީޢަތަށްވެސް ދިމާވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީނާގެން މައްކާގަ އެ ދަޢުވަތާގެން ނުކުމެވަޑައިގެން ވަގުތުގަ ކާފަރުންގެ ބޮޑެތި ޖަމާޢަތްތަކާ، ޢާއިލާގެ ފަރާތުންނާ، އަދި ނުވިތާކަށް ޔަހޫދީންގެ ފަރާތުންނާ، އެތައް ބައިވަރު އުނދަގުލަކާ، އެތައް ބައިވަރު ހުރިހާ ދިމަޔަކުން ދުޝްމަނުން އެކި ދިމަދިމާގެ އެކި ގޮތްގޮތަށް އެކި ވިސްނުމުގަ މަސައްކަތްތައް ފަށާގެންފަ އިން އިރުގަ، އިސްލާމް ދީން އެހާ ނާޒުކޮށް އޮތީ، އެ ދީން އޮންނާނެތޯ ނޯންނާނެތޯ، އެ ދީން ދިރިގެން ދާނެތޯ ނޫންތޯ، އެކަހަލަ ހާލަތަކަށް އޮތީ. ތިބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑަން އެހެން ބާއޭ އޮތީ. ހަމަ އެހެން އޮތީ. އެހެން ވެގެންނެއް ނޫންތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަދުރު ހަނގުރާމައިގެ ދުވަހުގެ ދުޢާ ކުރެއްވީ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހެއް މި މީހުންކޮޅު ކޮންބައެއް؟ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ގާތްގަނޑަކަށް 300އެއްހާ ބޭފުޅުން. މި ބޭފުޅުން ދުނިޔެއިން ހިނގައްޖެ ނަމަ އިބަ ﷲ އަށް އަޅުކަން ކުރާނެ ބަޔަކު ނުތިބޭނެ. އެހެން ނާޒުކުވެފަ އޮތީ. އަނެއްކާ ދުޝްމަނުން ކުރިމަތިލީ ކިހާ ވަރަކަށް؟ މައްކާ މަދީނާ ހިޖުރަ ކުރުމަށް ފަހުގެ ހާލަތު އެކަހަލަ ގޮތަކަށް އޮތީ. 10,000 މީހުންގެ ލަޝްކަރުގަ މި އަންނަނީ އަޙްޒާބު ހަނގުރާމަ. އޭގެ ކުރީގަ އުހުދު ހަނގުރާމަ 3000އެއްހާ މީހުންގެ ލަޝްކަރުގަ މި އަންނަނީ ހަމަ އެއްކޮށް ފަސް ފޮހެލަން މި އަންނަނީ. މި ނާޒުކު ހާލަތުގަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން އިސްލާމް ދީން ކޮނޑަށް ލައިގެން އެ ދީނުގެ މި ގަދަކަން ހިފަހައްޓާ އެ ދީން މަތިވެރި ކުރުމުގަ ރެޔާ ދުވާލު ބުރަކޮށް މަސައްކަތް ކުރެއްވި ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ހަނދާން ކުރަން ޖެހެނީ މި އުއްމަތުގެ ޒުވާނުން. މި އުއްމަތުގެ ޒުވާނުން. އެންމެ ދޮށީ ބޭފުޅުންނަށް ބަލާލާއިރު ވެސް 40 ހަމައެއް ނުވޭ. މިސާލަކަށް އަބޫބަކުރުގެފާނު އެންމެ ފުރަތަމަ އިސްލާމް ވަޑައިގެން ގާތްގަނޑަކަށް 38 އަހަރު އެ ބޭފުޅާގެ އުމުރުފުޅު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. އެހެމަ މި ޒުވާނު ޢުމަރުގެފާނު ބުނެވޭ ގޮތުން ވެއްޖެއްޔާ 30އަށްވުރެ ޅަ. ނުވަތަ އެނޫން ވެސް ބޭބޭފުޅުން، މުޞްޢަބުގެފާނު، ޢަލީގެފާނު، މިޤްދާދުގެފާނު މިހެން ކިޔާނެ ކަމެއް ނެތް. ފަހުން އަނެއްކާ ޢަބްދުﷲ ބުނު ޢައްބާސްގެފާނު ޢިލްމީ ގޮތުންނާ މުޅި އުއްމަތް ހޭލުންތެރި ކުރުވާ އެތައް ބައިވަރު. ހަމަ ޒުވާނުން ވެގެން އިސްލާމް ދީން އޭގެ އެންމެ ނާޒުކު ދަނޑިވަޅުގަ މުޅި ދުނިޔޭގަ ބާރު ހުރި އެއްޗެއްގެ ގޮތުގަ ހިފަހައްޓައިދިނީ. އެހެންވީމަ ޒުވާނުންގެ ދައުރު މުހިއްމުވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޒުވާނުންނަށް އަޅާލަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޒުވާނުންނަށް ހެޔޮ ވިސްނުމާ ބުއްދި އެބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދޭން ޖެހެނީ. އެހެންވީމަ ޒުވާނުންގެ ޖޯޝާ ފޯރި އެ ރަނގަޅު މަގުން އަޅުގަނޑުމެން ގެންދިޔުމަށްޓަކާ ރަނގަޅު މިސްރާބަށް އެބޭފުޅުން ގެންދަން ޖެހެނީ. އެހެން ނޫންކަމަށް ވަނީނަމަ މަގުން ކައްސާލާގެން ހިނގާދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މޭރުމުން އެކި އެކި ބޭފުޅުންނަށް، އަޞްޙާބޭކަލުންނަށް، ޒުވާން ބޭފުޅުންނަށް އިރުޝާދާ ނަސޭހަތްޕުޅު އެހެންވެގެން ދެއްވި. އޭގެ ތެރޭގަ އެއްބޭފުޅެއް އުމުރުން ޅަ ޞަޙާބީ ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް ޢަބްދުﷲ ބުން ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ. އެއްދުވަހެއްގެ އެކަލޭގެފާނުގެ، އިތުރު އެކަލޭގެފާނުގެ ފަހަތްޕުޅަށް ސަވާރީއަށް އެކަލޭގެފާނު އަރުއްވާ އެކަލޭގެފާނަށް މި ވިދާޅުވެ ދެއްވަނީ، يا غلام، އޭ ކޮއެފުޅާއޭ، إني أعلمك كلمات. ތިމަންނަ ކޮއެފުޅަށް ކަލިމަތަކެއް ދަސްކޮށްދެން. ބަސްތަކެއް، ރަނގަޅު ބަސްތަކެއް ދަސްކޮށްދެން. މި ޒުވާނުން ތަރުބިޔަތު ކުރައްވަނީ. احفظ الله يحفظك. احفظ الله تجده تجاهك. ކޮއެފުޅާއޭ، ﷲ، احفظ الله، ﷲ ރައްކާތެރި ކުރާށޭ. މާނައަކީ ﷲގެ ދީނަށް ރައްކާތެރިވާށޭ. ކަލާނގެ އަމުރުފުޅުތަކާ ނަހީތަކަށް ރައްކާތެރިވާށޭ. احفظ الله يحفظك. އޭރުން އެކަލާނގެ ތިބާ ރައްކާތެރިކޮށްދެއްވާނެ. احفظ الله يحفظك. احفظ الله تجده تجاهك. ތިބާ ﷲގެ ދީނަށް ރައްކާތެރިވާށޭ، އޭރަށް ތިބާޔަށް ކަންކަން މެދުވެރިވާ އެ ހިނދުގަ ތިބާޔަށް ﷲ ބައްދަލުވާނެ. އެހެމަ ﷲގެ މަދަދާ އެހީތެރިކަން ތިބާޔަށް ލިބޭނެ އޭރުން. ނަސޭހަތް ދެއްވަނީ، އިރުޝާދު ދެއްވަނީ، ޒުވާނުން ރަނގަޅު ހަމަ މަގަށް ގެނައުމަށްޓަކާ މަސައްކަތް ކުރައްވަނީ. އެހެމަ މީ ވަރަށް އަގުހުރި އިރުޝާދުފުޅުތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ހަމައެގޮތަށް އެހެން ބޭފުޅަކަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަބޫ ޛައްރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. ނަސޭހަތްޕުޅު ދެއްވަނީ ކީކޭ؟ اتق الله حيثما كنت. ވީ ކޮންމެ ތަނެއްގަ ﷲ އަށް ބިރުވެތިވާށޭ. ވަރަށް މުހިއްމު ނަސޭހަތް. ވީ ކޮންމެ ތަނެއްގަ ﷲ އަށް ބިރުވެތިވާށޭ. وأتبع السيئة الحسنة تمحها. ގޯހެއް ހެދިއްޖެއްޔާ ރަނގަޅު ކަމެއް ކުރާށޭ. އޭރަށް އެ ރަނގަޅު ކަންތައް ގޯސް ކަންތައް ފުހެލަދޭނެ. وخالق الناس بحسن الخلق. މީސްތަކުންނާ މެދުގަ ރިވެތިކޮށް، ރިވެތި އަޚްލާގާ އެކުގަ މުއާމަލާތް ކުރާށޭ. ނަސޭހަތް ދެއްވަނީ، ތަރުބިޔަތު ކުރަނީ. ޒުވާނުން މުހިއްމުވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒުވާނުންނަށް ޚާއްޞަ ސަމާލުކަން ދެއްވަނީ. މަގު ކައްސާގެން ހިނގާދާނެ މަގުތަކުން ވެސް ސަމާލުވުން. ކައިވެނި އުމުރަށް އެޅީމާ، ކައިވެނި ނުކޮށް ތިބެންޏާ، އެއީ ނުބައި ފާޙިޝް ދިމަދިމައަށް މީހާ ދެވިދާނެ ކަންކަން. އެހެންވެގެން ޙަދީޘް ކުރައްވަނީ، يا معشر الشباب، އޭ ޒުވާނުންގެ ޖަމާޢަތެއް. އޭ ޒުވާނުންގެ ޖަމާޢަތެއް، يا معشر الشباب، من استطاع منكم الباءة فليتزوج. ކައިވެނީގެ ކުޅަދާނަކަން ލިބިގެން ވަންޏާ، ޖިސްމާނީ ގޮތުންނާ މާލީ ގޮތުން ކުޅަދާނަކަން ލިބިގެންވާ މީހާ ކައިވެނި ކުރާށޭ. يا معشر الشباب من استطاع منكم الباءة فليتزوج. ކީއްވެގެން؟ فإنه أغض للبصر وأحفظ للفرج. އެއީ ލޮލުގެ ބެލުން ތިރިކޮށްދޭ، ތިމާގެ ލަދުވެތި ގުނަވަން ރައްކާތެރިކޮށްދޭ ކަމެކޭ. އެކަން ނުކުރެވޭ މީހާ، ކައިވެނި ކުޅަދާނަކަން ނެތް މީހާ، އޭނަ ކީއްކުރާށޭ؟ ރޯދަ ހިފާށޭ، ނަފްސު ކޮންޓްރޯލް ކުރާށޭ، ﷲ އަށް ކުއްތަންވެގެން ބިރުވެތިވެގެން ހުންނާށޭ. فإنه له وجاء، އެ ވާނީ އޭނައަށް ނުބައި ކަންކަމުން ދުރުކޮށްދޭ އައްޑަނައަކަށް. އެހެންވީމަ ޒުވާނުން އެބަ ޖެހޭ ރަނގަޅު މަގަށް ގެނައުމަށް. އެ އުމުރު ފުރައިން އެޅީމަ، ދެން ހަމަ އެހެން ދޫކޮށްލާފަ ނުބައި ހަދާފާނެތީ ރަނގަޅު މަގަށް، ރަނގަޅު ދިމަތަކަށް އާއިލާ ބިނާ ކުރާށޭ، ކައިވެނި ކުރާށޭ، ރަނގަޅު މަގުން އުޅޭށޭ، އެ ނަސޭހަތްތައް ދީ ރަނގަޅު މަގަށް ގެންނަން ޖެހޭނެ. މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒުވާނުންނާ މެދުގަ ބެހެއްޓެވި ޚާއްޞަ ސަމާލުކަން. ހަމަ އެގޮތަށް ބައެއްފަހަރަށް ޖޯޝާ ފޯރީގަ ޒުވާނުން އައިމަ، އެ ޖޯޝާ ފޯރި ހުރި ވަރަކަށް ނޫން އެމީހުން ދޫކޮށްލަން ޖެހެނީ، ރަނގަޅު މަގަށް ދޫކުރަން ޖެހޭނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުންގެ ފަރާތްޕުޅުން ތިން ޒުވާނަކު މަޢުލޫމާތު ހޯއްދަވަނީ. ކިހިނެއްހޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތައް ހުރީ؟ އެކަމަކު ދަންނަވާނެތާ؟ އިތުރު އެކަލޭގެފާނު ރޭގަނޑު ރޭއަޅުކަން ކުރައްވައޭ، ފައިންޕުޅު ދުޅަވަންދެން ރޭއަޅުކަން ކުރައްވައޭ، ސުންނަތް ރޯދަ މިހެން ހިއްޕަވައޭ، މިހެން ހައްދަވައޭ، އެހެން ހައްދަވައޭ މަޢުލޫމާތު ދެއްވި. ސުބްޙާނަﷲ، އެ ބޭފުޅުންނަށް ހިތްޕުޅަށް އަރާވަޑައި ތިމަންނަމެންނަށް ދެން ކޮންކަމެއް މި ކުރެވެނީ؟ އިތުރު އެކަލޭގެފާނަކީ ވީހާ ކަމަކާ ވާނެހާ ކަމެއް ﷲ ފުއްސަވާފަވާ ފަރާތެކޭ. އެކަލޭގެފާނުގެ އަޅުކަމާ ކުއްތަންވުމާ ބިރުވެތިވުން ހުރީ މި ހިސާބުގައޭ. އެހެން އެކަކު މި ބުނަނީ ކީކޭ؟ އެއްބޭފުޅަކު ވިދާޅުވަނީ މި ހިސާބުން ނިމުނީއޭ، ތިމަންނާ އެއްވެސް ރެޔަކު ނުނިދާ ރޭއަޅުކަން ކުރާނީ. އަނެއްބޭފުޅަކު މި ވިދާޅުވަނީ، ތިމަންނާ އެއްވެސް ދުވަހެއް ދޫނުކޮށްލާ ހުރިހާ ދުވަހަކު ސުންނަތް ރޯދަޔަށޭ ހުންނާނީ. އަނެއްބޭފުޅަކު ވިދާޅުވަނީ، ތިމަންނާ އަނބިންގެ ގާތަށް ދިޔުން މި ހިސާބުން ނިމުނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޚަބަރު ލިބިވަޑައިގަތުމުން، އެކަލޭފާނު އުފާފުޅުތޯވީ؟ އެކަލޭފާނު ކޯފާފުޅުތޯވީ؟ ކޯފާފުޅުވި. އެ ކީއްވެގެން؟ އެ ޒުވާންކަމުގަ ޖޯޝާ ފޯރީގަ އެ ދާން އެ ބޭފުޅުން އެ ވިސްނެވީކީ އިސްލާމް ދީނުގެ މެދުމިނުގެ ޢާއްމު އުޞޫލުތަކާ އެއްގޮތަކަށެއް ނޫން. އެހެން ވީމަ ރަނގަޅު މަގު އެ ބޭފުޅުން ދެއްވި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތަޤުރީރު ކުރެއްވި. ޚުޠުބާ ދެއްވި. އެކަލޭފާނު އެހެން ޚުޠުބާ ދެއްވާ އިރުޝާދު ދެއްވާނީ ވަރަށް ކަންތައް ބޮޑުވީމަ. އެކަލޭފާނު ޚުޠުބާ ދެއްވި. ތިޔަބައިމީހުންގެ ތެރެއިން ﷲ އަށް އެންމެ ބިރުވެތިވާ މީހަކީ، އަމިއްލަ ނަފްސަށް އިޝާރާތް ކުރެއްވި، ތިމަން ކަލޭގެފާނޭ. ތިމަން ކަލޭގެފާނޭ ﷲ އަށް އެންމެ ބިރުވެތިވަނީ. ތިމަން ކަލޭގެފާނު ސުންނަތް ރޯދަޔަށްވެސް ހުންނަމޭ، އަދި ރޯދަޔަށް ނުހުންނަ ދުވަސްވެސް ހުންނަމޭ. ތިމަންނަ ރޭގަނޑު ނިދަން ވެސް ނިދަމޭ، ރޭ އަޅުކަން ވެސް ކުރަމޭ. ތިމަންނަ އަނބިންގެ ގާތަށް ވެސް ވަޑައިގަންނަމޭ. فمن رغب عن سنتي فليس مني. ތިމަން ކަލޭގެފާނުގެ ސުންނަތުން މޫނު އަނބުރާލާފި މީހަކީ، ތިމަން ކަލޭގެފާނު ގެންނެވި ގޮތަށް އުޅޭ މީހެއް ނޫނޭ. ކިހާ ރީތި، ކިހާ ފުރިހަމަތޯ؟ މިސާލަކަށް މީހަކު ހިތަށް އަރާފާނެ އެ ނަމާދޭ ރޯދޭ ހެޔޮ ކަންކަމަށް ނޫން. ޖޯޝާ ފޯރިވެސް މި ބަހައްޓަން ޖެހެނީ ދީނުގެ ތަރަހައިގެ ތެރޭގަ، އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް. އެހެންވީމަ، ޒުވާންކަމުގެ ފޯރިޔާ ޖޯޝުވެސް ރަނގަޅު މިސްރާބަށް އަނބުރާލަން ޖެހޭނެ، އެހެން ނޫނިއްޔާ އޭގެން ގޯސް ނަތީޖާ ނުކުމެގެން ހިނގައިދާނެ. ބޭފުޅުންނޭ، ޒުވާން އުމުރަކީ އެއީ ވަރަށް ފުރިހަމަ، ވަރަށް އަޅުގަނޑުމެން އެއާ ދޭތެރޭގަ އަޅާލާ ސަމާލުކަން ދޭންޖެހޭ ވަރަށް މުހިއްމު މަރުހަލާއެއް. އެހެންވީމަ އެއަށް އަޅުގަނޑުމެންގެ ސަމާލުކަން ބޮޑުކޮށް އަޅާލަން ޖެހޭ މިންވަރު އިތުރުކޮށް، ﷲ ތަބާރަކަ ވަތަޢާލާ ކުއްތަންވުން އިތުރު ކުރަންވީ އުމުރަކީ މި ޒުވާން އުމުރު. ޚާއްޞަ ގޮތެއްގަ މުޖްތަމަޢުތައް ފަސާދަވެގެން އަންނަ އިރުގަ ޒުވާނުންނަށް އިމްތިޙާނުތައް ބޮޑުވެގެންވޭ. ފާޙިޝް ކަންކަން، ނުބައި ކަންކަން، ނުބައި އެކުވެރިން، ނުބައި ފިކުރުތައް، މި ކަންކަމުގެ ތެރޭގަ އެންމެ އަވަހަށް ޖެހުމުގެ ފުރުޞަތު މި އަންނަނީ އެއްކަލަ ޒުވާން ފޯރިން. ބައެއްފަހަރަށް ހަރު މީހުން ދައްކާ ވާހަކަ ގަބޫލެއް ނުކުރޭ. ބައެއްފަހަރަށް މައިންބަފައިން ދައްކާ ވާހަކަ ގަބޫލެއް ނުކުރޭ. ޒުވާން އެކުވެރިޔާ ބުނާ ވާހަކަ މާ މުހިއްމު އެއްޗަކަށް ވޭ. ބައެއް ފަހަރަށް އެބަ ބުނޭ، ހެޔޮ ނަސޭހަތެއް ދޭ އިރުގަ ވާހަކައެއް ދައްކާލީމަ، އެނގޭ ތީ ރަނގަޅު ވާހަކަ. ތީ ހަމަ ރަނގަޅު ވާހަކައެއް، ނަމާދު ކުރަން ތިކަން ގަބޫލުވެސް ކުރަމޭ. އެކަމަކު މި ޒުވާން އުމުރުގަ ތިމަންނަމެން އެންޖޯއި ކުރަން، އުފާ ކުރަން ދޫކޮށްލާށޭ. ތިމަންނަމެން ހަމަ މި މުސްކުޅި ވީމަ، ހަމަ ނަމާދު ކޮށްގެން، ޤުރުއާން ކިޔަވައިގެން، ރޯދަ ހިފައިގެން ރަނގަޅަށް އުޅޭނަމޭ. ސުބްޙާނައްލާހިލް ޢަޒީމް. ކާކުތޯ އެ ޔަގީންކަން ދިނީ އެ ތަޞައްވަރު ކުރާ އުމުރަކަށް ފޯރަފާނެ ކަމަށް؟ ތިބޭފުޅުން ކަރުނަމާދުގެ އިޢުލާނުތައް ބައްލަވާނެ. ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އޭގަ ހުންނަ އުމުރުތައް ބަލާލުން. ޖުމްލަ ގޮތެއްގަ ގިނަވާނީ މަތީ އުމުރުގެ ބޭފުޅުން. އެކަމަކު ހަމަ ކުއްލިއަކަށް ޅަ އުމުރުގެ ބޭފުޅެއްގެ ވާހަކަ އަންނައިރު ކުޑަކޮށް މީހާޔަށް އެހެން ކަހަލަ އިހުސާސެއް އަންނަ ގޮތްވާނެ. އެހެންވީމަ ވިސްނަން ޖެހޭނީ ދުނިޔޭގަ ﷲ ދެއްވާފާ އުމުރަކީ އެއީ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗެއް ނޫން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ މި އުއްމަތަކީ ޢާއްމު ގޮތެއްގަ ما بين 60 إلى 70، 60އާ 70އާ ދޭތެރޭގެ މި އުއްމަތުގެ ޢާއްމު އުމުރަކީ. އެކަމަކު ބައެއް މީހުން އެއަށްވުރެން އިތުރުވެގެން ދާނެ. އެހެންވީމަ ބޭފުޅުންނޭ ވިސްނާ ފިކުރު ކުރަންވީ މި އުމުރުގަ ހެޔޮ ކަންކަން ވީހާ ރަނގަޅަކަށް ކަންކަން ކުރެވޭތޯ ބަލަން. މީ ﷲ ދެއްވާފަވާ ވަރަށް ބޮޑު ނިޢުމަތެއް، ވަރަށް ބޮޑު، ހެޔޮ ކަންކަން އަޅުގަނޑުމެން ކުރަން ވިސްނާފިނަމަ، ހަމަ ހެޔޮ ކަންކަން ކުރެވޭނެ، ނުބައި ކަންކަމުން ދުރުވެވޭނެ. އެހެންވީމަ ހެޔޮ ނަސޭހަތް ދީ ރަނގަޅު މަގު. މީހަކު އައޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ޒުވާނަކު އައީ ކީއްކުރަން؟ ނުބައި ކަންކަމުގެ ތެރޭގަ އުޅެފަ ހުރި، އަލަށް އިސްލާމްވި، އަދި އީމާންކަން ވަރުގަދަ ނުވެ ނުވަތަ ނުބައި ކަންކަމަކީ ކޯޗެއް ކަމެއް ކިހިނެއް ކަމެއް ރަނގަޅަށް ނޭނގެ. އައިސް ﷲގެ ނަބިއްޔާގެ އަރިހުގަ މި ދަންނަވަނީ، ﷲގެ ނަބިއްޔާ ތިމަންނަ ޒިނޭ ކުރުމުގެ ހުއްދަ ދެއްވާށޭ. ސުބްޙާނައްލާހް. އެކަލޭގެފާނު ވަޑައިގަތީ އެކަން ޙަރާމް ކުރައްވާ، އެކަން މަނާ ކުރައްވާ، މީސްތަކުން ދުރު ކުރައްވާ. އެ ޒުވާނާ އައިސް މި ދަންނަވަނީ ﷲ ގެ ނަބިއްޔާ ތިމަންނަޔާ ޒިނޭ ކުރުމުގެ ހުއްދަ ދެއްވާށޭ. އެ ޒުވާން އުމުރުގައި ކަންކަމާ ހުރިހާ އެއްޗެއް ބައްލަވާފަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަނގަޅު މަގަށް އެ ޒުވާނާ ގެންދިޔުމަށްޓަކާ ކޯފާވެގެން އެއްޗެއްސެއް ވިދާޅެއް ނުވޭ. ކޮންކަހަލަ ވާހަކައެއް ތި ދައްކަނީ؟ މިތަނުން ނުކުމެގެން ދާނެ. ނޫން، ނޫން. ކައިރިއަށް ގެންނެވި، ވަޑައިގަންނަވާށޭ. ކައިރި ކުރެއްވި. ކީއްވެގެން؟ އެ ޒުވާނެއް. އޭނައަށް އެބަޖެހޭ ރަނގަޅު މަގު ދައްކަން. ކައިރި ކުރެއްވި، ކައިރި ކުރައްވާފަ ވިދާޅުވި އޭނަ ވިސްނޭ ގޮތަކަށް ބަސްފުޅު ބޭނުން ކުރެއްވި. ތިބާގެ މަންމަޔާ އެއްކޮށް މީހަކު އެކަން ކުރަން ރުހޭނަން؟ އެ ބުނި ނޫނެކޭ، ނުރުހޭނަމޭ. ދައްތަޔާ އެއްކޮށް އެކަން ކުރަން މީހަކު ނުރުހޭނަމޭ. ދަރިޔަކާ އެއްކޮށް، ބޮޑުދައިތަޔަކާ އެއްކޮށް ނުރުހޭނަމޭ، ނުރުހޭނަމޭ. އެއްވެސް މީހަކަށް ވިސްނާ ދެއްވަނީ ތިބާ ތި އެދޭ ކަމަކީ ވެސް ހަމަ ކޮންމެސް މީހެއްގެ މަންމަޔާ ނުވަތަ ދައްތަޔާ ނުވަތަ ކޮއްކޮޔާ ނުވަތަ ކޮންމެސް މީހަކާ، އެމީހުންގެ މީހުން ވެސް އެކަމާ ނުރުހޭނެއް ނޫން. އެ ހިސާބުން އޭނާގެ ހިތަށް އެ ތަސައްލީ ލިބިގެން އަންނަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަށިކޮޅުގަ އަތް ބީއްސަވައިގެން ހުންނަވާ ހެޔޮ ދުޢާ ކޮށްދެއްވި. اللهم اغفر ذنبه وطهر قلبه وحصن فرجه. ހައްދަވާ ބޮޑުކުރާ ރަސްކަލާކޯ، އޭނާގެ ފާފަ ފުއްސަވާ، އޭނާގެ ހިތް ޠާހިރު ކޮށްދެއްވާ، އަދި އޭނާގެ ލަދުވެތި ގުނަވަން ރައްކާތެރި ކުރައްވާނދޭ. އެބޭފުޅާ އެ މަޖިލިހުން ނުކުމެގެން ދިޔައީ އާއިރާ ވަރަށް ތަފާތު. އާއިރުގަ އޭނަ ވަރަށް ލޯބި ކުރަން، ވަރަށް ކުރަން ބޭނުންވާ ކަމެއް. އެކަމަކު އެ މަޖިލިހުން ތެދުވެގެން ދިޔައީ އޭނާ އެންމެ ނަފްރަތު ކުރާ ކަމަކީ އެކަމަށް ވެގެން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން ޒުވާނުންނަށް ހެޔޮ ވިސްނުން ދެއްވާ. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަރު ބޭފުޅުންނަކީ ޒުވާނުން ރަނގަޅު މަގަށް ގެނައުމަށް މަސައްކަތް ކުރާ ހެޔޮލަފާ ރަނގަޅު މީހުން ކަމުގަ ލައްވާށި. وآخر دعوانا الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.